పిల్లలకు జలుబు చేయటం మామూలే. ఆ జలుబు కూడా త్వరగానే తగ్గిపోతూ ఉంటుంది. అయితే కొన్ని సందర్భాల్లో జలుబు ఎంతకీ తగ్గదు. జలుబుతో పాటు దగ్గు, ఊపిరి తీసుకోవటం కష్టంగా ఉంటుంది. జలుబుతో పాటు ఇలాంటి లక్షణాలు కనిపించడాన్ని డాక్టర్లు బ్రాంకియోలైటిస్ గా పిలుస్తారు. వణికించే చలికాలంలో పిల్లల్లో బ్రాంకియోలైటిస్ అనేది ఎక్కువగా కనిపిస్తూ ఉంటుంది. జలుబు, దగ్గు, ఆయాసం వంటి లక్షణాలతో వేధించే బ్రాంకియోలైటిస్ గురించి ఇప్పుడు తెలుసుకుందాం. బ్రాంకియోలైటిస్ అనేది వైరల్ ఇన్ఫెక్షన్. డిఫరెంట్ వైరసెస్ వలన వస్తూ ఉంటుంది. దానిలో రెస్పిరేటరీ సిన్సిషియల్ వైరస్ అని వేరే వైరసెస్ వలన ఇట్లా రావచ్చు. దానిలో మెయిన్గా ఏమవుతుందంటే పిల్లల్లో ఎస్పెషల్లీ లెస్ దాన్ 6 months ఏజ్ గ్రూప్లో మైల్డ్గా ఫీవర్ రావటము, దగ్గు రావటము, దాంతోపాటు ఆయాసం అది స్టార్ట్ అవ్వటము, ఆయాసము, ఎగశ్వాస అది ఉండి తర్వాత పిల్లి కూతులాగా వీజింగ్ అది స్టార్ట్ అవుతుంది. సిమ్టమ్స్ కనపడి మైల్డ్గా ఫీవర్ ఉండి ఫీడింగ్ అది సరిగ్గా తీసుకోకుండా యాక్టివిటీ తక్కువగా ఉంటే కనుక మోస్ట్లీ బ్రాంకియోలైటిస్ ఇన్ఫెక్షన్, వైరల్ ఇన్ఫెక్షన్ ఉండొచ్చు. వన్స్ బ్రాంకియోలైటిస్ సిమ్టమ్స్ ఉండి ఎగ్జామిన్ చేసినప్పుడు లోపల సౌండ్స్, వీజింగ్ సైన్స్ ఉంటే కనుక లంగ్ సైన్స్ అది బ్రాంకియోలైటిస్ అని కన్ఫర్మ్ చేస్తాము. బ్రాంకియోలైటిస్కి అవసరం అనుకుంటే మనం ఎక్స్రే తీస్తాము. ఎక్స్రేలో అంత పెద్ద చేంజెస్ కూడా అంత ఉండకపోవచ్చు. సో కొంతమందికి ఈ బ్రాంకియోలైటిస్ ఉన్నప్పుడు వాళ్ళకి సెకండరీగా బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వస్తుంది. బ్రాంకియోలైటిస్ ఇస్ మెయిన్లీ వైరల్ ఇన్ఫెక్షన్, కానీ కొంతమందికి ఫ్యూ డేస్ తర్వాత సెకండరీగా బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చి దానివల్ల ఎక్స్రేలో కూడా కొన్ని చేంజెస్ అది కనపడవచ్చు. సో ఈ సిమ్టమ్స్ కనపడినప్పుడు, ఈ సిమ్టమ్స్తో హాస్పిటల్కి వచ్చినప్పుడు మనము ఎలా ట్రీట్ చేయాలి, ఎలా మేనేజ్ చేయాలి అనేది మెయిన్గా వీళ్ళల్లో చూసుకోవాల్సింది ఆయాసం అనేది మరీ ఎక్కువగా ఉండి, ఎగశ్వాస మరీ ఎక్కువగా ఉండి, బ్లడ్లో ఆక్సిజన్ పర్సంటేజ్, ఆక్సిజన్ సాచురేషన్స్ అంటారు, ఆక్సిజన్ పర్సంటేజ్ అది పడిపోతూ ఉంటే కనుక వాళ్ళని ఆక్సిజన్ మీద పెట్టి ఉంచుతాము. ఆక్సిజన్ మీద పెట్టి బ్లడ్లో ఆక్సిజన్ పర్సంటేజ్, సాచురేషన్స్ అవి మెయింటైన్ ఏదైతే చేస్తాము. మరీ ఎగశ్వాస, ఆయాసం అది ఎక్కువైపోతామంటే కనుక వాళ్ళకి దానికి సంబంధించిన బ్లడ్ గ్యాస్ టెస్ట్ అంటారు, టెస్ట్ అది చేసుకుని బ్లడ్లో ఆక్సిజన్ పర్సంటేజ్ అండ్ కార్బన్ డైఆక్సైడ్ పర్సంటేజ్ ఎలా ఉందో చూసుకుని వాళ్ళలో కొంతమంది బేబీస్ని మాత్రమే ఇంటెన్సివ్ కేర్లో అడ్మిట్ చేసి వాళ్ళకి రెస్పిరేటరీ సపోర్ట్ ఇవ్వాల్సిన అవసరం ఉంటుంది. అంటే కొంతమందిని సిప్యాప్ అంటాము, అంటే ఆక్సిజన్ని కొంచెం అండర్ ప్రెషర్ మిషన్ ద్వారా ఒక ఎక్విప్మెంట్ ద్వారా పంపిస్తాం అనమాట. దాన్ని సిప్యాప్ అంటాము. సో దాని మీద పెట్టుకొని ఆక్సిజన్ పంపించడము. తర్వాత కొంతమంది బేబీస్కి మరీ సివియర్గా ఉండి ఆయాసం మీద బాగా ఎక్కువైపోయి ఆక్సిజన్ పర్సంటేజ్ తగ్గిపోయి బ్లడ్లో కార్బన్ డైఆక్సైడ్ పర్సంటేజ్ ఎక్కువైపోతే మామూలుగా సిపిఆప్ మీద కూడా మెయింటైన్ అవ్వకుండా ఉంటే కనుక అప్పుడు వీళ్ళని వెంటిలేటర్ మీద పెట్టి ట్రీట్ చేయాల్సిన అవసరం ఉంటుంది. జలుబు, దగ్గు, ఆయాసం వంటి లక్షణాలతో వేధించే బ్రాంకియోలైటిస్ కు ఎలాంటి చికిత్స అవసరమవుతుందో, బ్రాంకియోలైటిస్ విషయంలో మనకు ఎలాంటి అవగాహన అవసరమో తెలుసుకున్నాం కదా.